বন্ধু, তুই তারাবি নামাজ ফরস না? ফরি তো। হ রাহাত ফরস? আঁই তো 8 রাহাত ফরি, তুই হ রাহাত ফরস? আঁই তো 20 রাহাত ফরি। আঁই তো 8 রাহাত ফরি, তুই অইলে 20 রাহাত ফরস যে। 8 রাহাত ফরিলে যিলে সওয়াব, 20 রাহাত ফরিলে সওয়াব। তুই আজ এত্তুন আঁর মতন 8 রাহাত ফর, 20 রাহাত ন ফরিস। আঁই কিল্লা 8 রাহাত ফরি দে? আঁর বাপ দাদা 14 গুষ্টি বেক্কুন ফরে দে 20 রাহাত, আঁরা বেক্কুনে শিখাই দে 20 রাহাত ফরিবিল্লাই। আঁরা হুজুর অক্কলে শিখাই দে 20 রাহাত ফরিবিল্লাই। তুই 8 রাহাত তো আঁরা ফইত্তো হদ্দে, 8 রাহাত হডে ফাইজ্জে? ও ভাই এক গয়ের, ভাই বেতন সর ঘর হ রাহাত। ঠিক আছে, ভাই, ভাই বেতন চলিম। ভাই, ইকাই তো। ভাই, কিল্লা ডাইক্কো তোঁয়ারা আঁরে? ইবা আঁর বন্ধু, বুইজ্জো না? তো ইতে আঁরে হদ্দে, তারাবি নামাজ 8 রাহাত। অথচ আঁরা ছোড হালত্তুন ফরি আইস্যি দে রাহাত। এহন ইতে আঁরে হদ্দে 8 রাহাত। ঠিক আছে ভাইয়া, তোঁয়ার গান অইলদে সত্য। আঁরা ও ছোড হালত্তুন তারাবি নামাজ ফরি আইদ্দি 20 রাহাত। ও যিয়ান হইয়ে 8 রাহাত, ইল্লে 8 রাহাত ফতুয়া দিবেল্লা বুলি কিছু মানুষ, কিছু মলই নামক জানোয়ার অল এই রমজান মাসত আইবার আগে আগে বাইর অই তারা রমজানর মাঝে তারা মানুষরে বিভ্রান্তি সৃষ্টি গরি দেয় 8 রাহাত তারাবি নামাজ হই হইরে। আঁরা রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যেভাবে সুন্নত ফালন গরি, এভাবে খোলাফায়ে রাশিদিন অলর সুন্নত ফালন গরন আঁরাল্লা আবশ্যক। তো সেই হিসাবে আঁরার উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু এভাবে 20 রাহাত তারাবি নামাজ ফইরগি। তো সেই হিসাবে আঁরাত্তু কিন্তু অবশ্য অবশ্যই 20 রাহাত তারাবি কিন্তু ফরন ফরিবো। ইয়ান কিন্তু আঁরা বর্তমান সমাজর কিছু ইয়াং জেনারেশন ফোয়াক্কলর কিন্তু কিছু মৌলবাদে এহন ইয়ান ভুল গরি ফেলার। ঠিক আছে ভাই, আঁই এতদিন ভুলত আছিলাম, আঁই ইউটিউবে সার্চ দিরে এতদিন 8 রাহাত ফইজ্জিলাম, এহন তো 20 রাহাতে ফইরগুম। জি ভাইয়া, আঁরার এই দেশর মাঝে এই ইউটিউবত্তুন সার্চ দি সার্চ দিরে ইউটিউব মলই অলত্তুন বুলি আঁরার এই ইয়াং জেনারেশনে এই ভুল্লান গরের। তো ভাইয়া, তুই অত তুই সঠিকত আছো, তুই 20 রাহাতই ফরো, 20 রাহাতই সঠিক। ও আজ এত্তুন 20 রাহাত ফরিবো, এভাবে বেক্কুনরে দাওয়াত দিবা দে, যেন তারাবির নামাজ 20 রাহাতই ফরে। রাইতে যুন ফতুয়া দে মলই যুগুন, হুন অইলদি বেগুন অইলদি ডলারর বেচা মলই, এহতাল্লা বুলি তারা 8 রাহাতে ফতুয়া দে। তো তোঁয়ারা ইনর মাঝে ফা ন দিবা, ঠিক আছে না?